మంగళగిరిలో కృపా సమాజం ఒక చర్చ్ ఉంది. బేతు వివేక్ గారు వాళ్ళ అబ్బాయి ప్రశాంత్ కోట్ల రూపాయలు ఖర్చు పెట్టి పెద్ద మందిరాన్ని కట్టారు. ఏమైందో తెలియదు కానీ మొన్న రాత్రి ప్రచండమైన వర్షం, తుఫాను. నిన్న ఉదయం 8 మందిరం అంతా తగలబడిపోయిందా, తగలబెట్టారా తెలీదు. నిజాలు దేవుడు ఎరుక. ఇనుముతో కట్టారు మందిరాన్ని, ఐరన్ కరిగిపోయినాయి. ఒక చీపురు పుల్ల కూడా అక్కడి నుంచి బయటికి తీయడానికి లేకుండా మొత్తం మందిరం ఒక్క 2-3 గంటల్లో మొత్తం లోపలకు 3000 కుర్చీలు ఉన్నాయి, ఇట్లాంటి పెద్ద పెద్ద ఎల్ఈడీలు ఉన్నాయి, మొత్తం కాలిపోయి. ఈ కీడు వెనక దేవుడు ఏదో మేలు దాచిపెట్టాడు.